안녕하세요. 보여드림TV 개업공인중개사 김은정입니다. 오늘은 귀한 반전세 아파트를 소개해 드릴게요. 전용면적 84.89제곱미터로 19층 중 19층에 해당하며 공양으로 방 3개, 욕실 2개의 구조로 보증금은 1억 7천만원에 월세에 50만원입니다. 베란다 샤시는 교체하였고 올수리하여 깔끔한 상태입니다. 인천 지하철 2호선 서구청역이 도보 7분 거리로 역세권이며 청라 IC까지 차량 8분 이내에 갈 수 있는 교통이 편리한 곳입니다. 이 집은 바로 뒤에 아시아드경기장이 위치해 산책, 운동, 힐링하기 좋은 곳입니다. 자세한 매물 내역은 영상 끝부분에 나오니 끝까지 시청해주세요. 자, 그럼 매물을 보러 가실까요?